హాయ్ ఫ్రెండ్స్, నేను సాయిరామ్. మీరు చూస్తున్నారు తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియోలో నేను ఒక కంప్యూటర్ని బిల్డ్ చేసుకోవడం ఈజీయా అనే దానికోసం అయితే మాట్లాడతాను. యాక్చువల్గా ఒక కంప్యూటర్ని బిల్డ్ చేయడం ఈజీ అని అంటే అది కేవలం మనని బట్టి ఉంటుందని నేనైతే అనుకుంటున్నాను ఫ్రెండ్స్. ఎందుకంటే కంప్యూటర్కి సంబంధించి ఇంట్రెస్టెడ్ అనుకోండి, ఒకవేళ కంప్యూటర్స్ బిల్డ్ చేయడం వీటిలన్నింటినీ నేర్చుకుందాం అనుకున్నా, లేకపోతే మీకు వాటికి సంబంధించి కొంచెం నాలెడ్జ్ ఉన్నా కానీ కంప్యూటర్ని బిల్డ్ చేయడం అనేది అంత కష్టమైన పని అయితే కాదు. అలాగని అసలు మీకు ఎటువంటి నాలెడ్జ్ లేకుండా కంప్యూటర్ని బిల్డ్ చేద్దాం అనుకుంటే మాత్రం ఖచ్చితంగా మీరు ఏదో ఒక ప్రాబ్లమ్ అయితే క్రియేట్ చేసుకుంటారు. కాబట్టి అట్లీస్ట్ మీరు ఒకవేళ కొత్తగా కంప్యూటర్ బిల్డ్ చేయాలనుకుంటే కనుక ఎవరొకరు వీడియోస్ అయితే ఉంటాయి ఆన్లైన్లో, లేకపోతే ఎలా బిల్డ్ చేయాలని చెప్పి బ్లాగ్స్ కట్టా ఉంటాయి, బ్లాగ్స్ అయితే రాసి ఉంచుతారు ఆన్లైన్లో. వాటిని చదివారనుకోండి మీకు ఎంతో కొంత నాలెడ్జ్ అయితే వస్తుంది. డైరెక్ట్ గా ఎటువంటి నాలెడ్జ్ లేకుండా మాత్రం కంప్యూటర్ని బిల్డ్ చేద్దామని చెప్పి స్టార్ట్ చేస్తే మాత్రం మీరు ఖచ్చితంగా వేలలో అయితే డబ్బులు నష్టపోవాల్సి ఉంటుంది. ఎందుకంటే మీరు ఒక చిన్న మిస్టేక్ చేసినా సరే ఆ కంప్యూటర్ కాంపోనెంట్స్ అనేవి ఈజీగా డ్యామేజ్ అయిపోతాయి. అండ్ ఫిజికల్ డ్యామేజ్ కి సంబంధించి వాళ్ళు మాక్సిమం వాళ్ళ రిటర్న్స్ అయితే యాక్సెప్ట్ చేయరు. కాబట్టి మీరు ఏదైనా సరే ఒక కాంపోనెంట్ పోగొడితే దానికి సంబంధించిన ఖర్చు అంతా కూడా మీరే భరించాల్సి ఉంటుంది. సో కంప్యూటర్ని బిల్డ్ చేసుకోవడం ఈజీ కాదని అయితే నేను చెప్తున్నాను కదా ఫ్రెండ్స్. ఎందుకు ఈజీ కాదు, ఎందుకు అది అంత కష్టం అనేది నేను ఒక 3 పాయింట్స్ అయితే చెప్తాను. సో ఆ 3 పాయింట్స్ కంటే ముందు నేను మీకు ఇంకొక విషయం అయితే చెప్పాలి ఫ్రెండ్స్. అదేంటంటే నేను కంప్యూటర్ బిల్డ్ అంటున్నాను కదా ఫ్రెండ్స్. యాక్చువల్ గా నేను కంప్యూటర్ బిల్డ్ అంటే మీరు స్టార్టింగ్ నుంచి బిల్డ్ చేసుకుని రావాలి. అంటే అందులో మీరు కాంపోనెంట్స్ అన్నింటిని సెలెక్ట్ చేసుకుని ఆ కాంపోనెంట్స్ అన్నింటిని కూడా మీకు మీరే బిల్డ్ చేసుకుని ఒక పీసీని అయితే మీరు తయారు చేయాల్సి ఉంటది. అది నేను ఒక పీసీ బిల్డర్ అయితే అంటాను. ఒకవేళ ఎవరైనా సరే కాంపోనెంట్స్ అన్నింటిని సెలెక్ట్ చేసేసి అది మీకు ఇచ్చేసారనుకోండి, అందులో బిల్డ్ చేయడం మనకి అంత పెద్ద కష్టం అయితే కాదు. ఎందుకంటే కాంపోనెంట్స్ సెలెక్ట్ చేయడం మనకు 50% కష్టం అనుకుంటే వాటిని బిల్డ్ చేయడం ఇంకో 50% కష్టం అనుకోవచ్చు. 100% కష్టంలో బిల్డింగ్ ఎంతైతే కష్టమో అలాగే కాంపోనెంట్స్ సెలెక్ట్ చేయడం కూడా అంతే కష్టం. ఎందుకంటే ఆ కాంపోనెంట్స్ కి సంబంధించిన కంపాటబిలిటీ ఇష్యూస్ అనేవి మన కంప్యూటర్స్ లో అయితే చాలా ఎక్కువ ఉంటాయి. కాబట్టి ఆ కంపాటబిలిటీ ఇష్యూస్ గురించి మీకు తెలిస్తేనే మీరు పర్ఫెక్ట్ గా మీరు బిల్డ్ చేయగలుగుతారు. అందుకే మీరు స్టార్టింగ్ నుంచి ఒక్కొక్క కాంపోనెంట్ ని సెలెక్ట్ చేసుకుని బిల్డ్ చేసుకుంటున్నట్లయితే అప్పుడు మాత్రమే మీరు 100% మీ కంప్యూటర్ బిల్డింగ్ చేసినట్టు. ఆ కంప్యూటర్ బిల్డ్ కష్టమని నేను ఎందుకు అంటున్నానంటే ఒక 3 పాయింట్స్ అయితే చెప్తాను ఫ్రెండ్స్. ఆ 3 పాయింట్స్ ప్రకారం వీటి గురించి మీకు తెలిసినట్లయితే, లేకపోతే నేను చెప్పే పాయింట్స్ గురించి మీకు అవగాహన ఉన్నట్లయితే మీరు మీ పీసీ బిల్డ్ అనేది చాలా ఈజీగా అయితే చేసుకోవచ్చు. మనకు అన్నిటికంటే ఫస్ట్ ప్రాబ్లం వచ్చేసరికి కంపాటబిలిటీ ఫ్రెండ్స్. కంపాటబిలిటీ అంటే మనకి ఆన్లైన్ లో దొరికే ప్రతి కాంపోనెంట్ మనం కొనే ప్రతి కాంపోనెంట్ తో సూట్ అవ్వాలి అనే రూల్ అయితే ఉండదు. ఫర్ సపోజ్ మీరు ఒక మదర్ బోర్డు కొన్నారనుకోండి, ఒక సిపియు కొన్నారనుకోండి, ఆ మదర్ బోర్డు ఆ సిపియు ఖచ్చితంగా సూట్ అవ్వాలని అయితే రూల్ ఉండదు. అది మెయిన్ ప్రాబ్లం. ఎప్పుడైనా సరే మీరు ఏ మదర్ బోర్డు అయితే కొంటున్నారో ఆ మదర్ బోర్డుకి మీరు కొంటున్న సిపియు సెట్ అవుతుందా లేదా అని మీరు చూసుకోవాలి. అంతేకాకుండా మీరు కొనుక్కునే మదర్ బోర్డుకి మీరు ర్యామ్ సెట్ అవుతుందా లేదా అని చూసుకోవాలి. మీరు కొనుక్కునే మదర్ బోర్డుకి మీరు కొనుక్కునే క్యాబినెట్ సెట్ అవుతుందా లేదా అని చూసుకోవాలి. అంతేకాకుండా మీరు కొనుక్కునే మదర్ బోర్డుకి ఎన్ని ఎక్స్టెన్షన్ స్లాట్స్ ఉన్నాయి, దానికి వైఫై యాంటీనాస్ ఉన్నాయా లేదా, దాంతోపాటు మనకి వాళ్ళు ఇచ్చే PCIe స్లాట్స్ ఎన్ని ఉన్నాయి, ఇవన్నీ కూడా మీకు కొంచెం క్లియర్ గా అయితే తెలియాల్సి ఉంటది. వీటిని అన్నింటిని బట్టే ఈ ఎక్స్టెన్షన్ స్లాట్స్ ని బట్టి మీరు చూస్ చేసుకునే కాన్ఫిగరేషన్ ని బట్టే మీకు ఫ్యూచర్ లో ఏమన్నా అప్గ్రేడ్ చేయాలనుకుంటే కనుక ఇవన్నీ మీకు ఉపయోగపడతాయి. ఫర్ సపోజ్ మీరు ఒక 2 గ్రాఫిక్ కార్డ్స్ వాడదాం అనుకుంటున్నారు అనుకోండి, అలాంటి టైంలో మీకు ఆ 2 గ్రాఫిక్స్ సపోర్ట్ చేసే సపోర్ట్ అనేది మీ మదర్ బోర్డ్ లో ఉండాలి. లేకపోతే కనుక మీరు ఒకవేళ ఫ్యూచర్ లో 2వ గ్రాఫిక్ కార్డు కొనుక్కుని అది దీనికి అప్లై చేద్దాం లేదా దీంతో పాటు అప్గ్రేడ్ చేసుకుందాం అంటే అవ్వదు. కాబట్టి మీరు ఎప్పుడైతే కొనుక్కుంటున్నారో అప్పుడే మీ ఫ్యూచర్ రిక్వైర్మెంట్స్ అన్నింటినీ దృష్టిలో పెట్టుకుని అండ్ ప్రెసెంట్ కంపాటబిలిటీని కూడా దృష్టిలో పెట్టుకుని మీరు కాంపోనెంట్స్ అయితే కొనుక్కోవాల్సి ఉంటుంది. సెకండ్ ప్రాబ్లం వచ్చేసరికి బ్యాలెన్స్ ఫ్రెండ్స్. బ్యాలెన్స్ ఏంటని అనుకుంటున్నారా? యాక్చువల్ గా బ్యాలెన్స్ అంటే మనం కొనే ప్రతి కాంపోనెంట్ యొక్క పర్ఫార్మెన్స్ రెండో కాంపోనెంట్ యొక్క పర్ఫార్మెన్స్ తో మ్యాచ్ అవ్వాలి. లేదంటే కనుక ఒకవేళ ఆ గ్యాప్ అనేది మీకు బాగా ఎక్కువ ఉందనుకోండి, ఒకవేళ ఒక కాంపోనెంట్ కొన్నారు, ఫర్ సపోజ్ ఒక సిపియు అండ్ జిపియు కొనుక్కున్నారు, ఆ సిపియు అనేది చాలా హై అనుకుని గ్రాఫిక్ కార్డ్ అనేది చాలా లో అనుకుని అందులో మీరు గేమింగ్ ఆడుతున్నారు అనుకోండి, మీకు జిపియు అనేది అంత పవర్ఫుల్ కాదు. కాబట్టి జిపియు బాటిల్ నెక్ అనేది అవుతుంది. అలాగే మీరు ఒక 8GB ర్యామ్ కొని అందులో 16GB ర్యామ్ ఉన్న గేమ్ ఆడదాం అనుకుంటున్నారు అనుకోండి, అలాంటప్పుడు కూడా మీకు ర్యామ్ బాటిల్ నెక్ అయితే అవుతుంది. కాబట్టి మీరు ఎప్పుడైనా సరే మీరు రిక్వైర్మెంట్స్ ఏంటి, మీరు దేనికోసం వాడుతున్నారో అనే దాని గురించి బేస్ చేసుకుని మీ పీసీని చాలా బ్యాలెన్స్డ్ గా అయితే బిల్డ్ చేసుకోవాలి. సిపియుకి ఎంత ఖర్చు పెట్టాలి, మదర్ బోర్డ్ కి ఎంత ఖర్చు పెట్టాలి, గ్రాఫిక్ కార్డ్ కి ఎంత ఖర్చు పెట్టాలి, ర్యామ్ కి ఎంత ఖర్చు పెట్టాలి అండ్ మన అవసరం ఏంటి, వీటిలన్నింటిని బట్టి బేస్ చేసుకుని ఒక పీసీని పర్ఫెక్ట్ బ్యాలెన్స్ తో బిల్డ్ చేసుకోవాలి. ఒకవేళ మీరు ఫ్యూచర్ లో అప్గ్రేడ్ చేసుకునే ఫలమైతే కొన్ని కాంపోనెంట్స్ లో ఖర్చులు తగ్గించుకోవచ్చు.
ఒకవేళ అప్గ్రేడ్ చేసుకునే పని లేదు, నేను ఏ పీసీ అయితే కొనుక్కున్నానో అదే పీసీ నేను కంటిన్యూస్ గా వాడతాను అనుకుంటే మాత్రం ఎప్పుడైతే మీరు కొనుక్కుంటారో అప్పుడే మీ పీసీ మొత్తాన్ని పర్ఫెక్ట్ గా బ్యాలెన్స్ చేసుకుని ఒక పీసీని అయితే బిల్డ్ చేసుకోవాల్సి ఉంటది. అండ్ థర్డ్ వచ్చేసరికి నాలెడ్జ్ ఫ్రెండ్స్. నాలెడ్జ్ ఏంటని అనుకుంటున్నారా? నాలెడ్జ్ ఎందుకని అనుకుంటున్నారా? యాక్చువల్ గా ఒక కంప్యూటర్ కాంపోనెంట్ కి సంబంధించిన నాలెడ్జ్ అనేది మీకు చాలా అవసరం. ఎందుకంటే మీకు సరైన కాంపోనెంట్ కి సంబంధించిన నాలెడ్జ్ లేదనుకోండి, మీరు చాలా డబ్బులు అయితే పోగొట్టుకోవాల్సి ఉంటది. ఎంత డబ్బులు పోగొట్టుకుంటారు అనేది మీకు ఒక క్లియర్ చిన్న ఎగ్జాంపుల్ అయితే చెప్తున్నాను. సో ఈ ఎగ్జాంపుల్ ఇంతే కనుక మీకు చాలా క్లియర్ గా మనకు సరైన నాలెడ్జ్ లేకపోతే మనం ఎంత డబ్బులు కోల్పోతాం, టెక్నాలజీకి సంబంధించిన ఏదైనా కొంటున్నప్పుడు మనం ఎంత డబ్బులు కోల్పోతాం అనేది మీకు చాలా క్లియర్ గా అయితే అర్థమవుతుంది. ఫర్ సపోజ్ మనం గ్రాఫిక్ కార్డ్స్ కోసం మాట్లాడుకుందాం. ఎందుకంటే మీకు ఎక్కువ ఖర్చు అయ్యేది గ్రాఫిక్ కార్డ్సే కాబట్టి మనం గ్రాఫిక్స్ కార్డ్ కోసమే మాట్లాడుకుందాం. మనం గ్రాఫిక్ కార్డ్స్ కోసం మాట్లాడుకున్నాం అనుకోండి, మనం RTX 2080 Ti తీసుకుందాం. ఇది మనకి లాస్ట్ ఇయర్ అనుకుంటే లాంచ్ అయింది. అండ్ RTX 3080 తీసుకుందాం. మనం RTX 2080 Ti తీసుకున్నాం అనుకోండి, దాని కాస్ట్ మనకి 1,35,000 రూపాయల దగ్గర అయితే ఉంటది. అండ్ RTX 3080 తీసుకున్నాం అనుకోండి, RTX 3080 అనేది మనకి కాస్ట్ ఆల్మోస్ట్ 82,000-80,000 దగ్గర దాకా అయితే ఉంటది. ఈ రెండిట్లో పర్ఫార్మెన్స్ కోసం మాట్లాడుకున్నాం అనుకోండి, మనం ఏ విషయంలో చూసుకున్నా సరే RTX 2080 Ti కంటే కూడా RTX 3080 అనేది బెటర్ గా పర్ఫార్మ్ చేస్తుంది. అంటే ఫర్ సపోజ్ మీరు గేమింగ్ చూస్ చేసుకున్నా, ప్రొడక్టివిటీ కోసం చూస్ చేసుకున్నా, 3D మోడలింగ్ కోసం చూస్ చేసుకున్నా, ఇంకా ఒకవేళ మీరు స్ట్రీమ్ చేద్దాం అనుకున్నా, యూట్యూబ్ కోసం చూసుకున్నా, ఏ విషయంలో చూసుకున్నా సరే మీకు RTX 2080 Ti కంటే కూడా RTX 3080 అనేది తక్కువ ప్రైజ్ లో అయితే ఉంటది. ఒకవేళ మీకు సరైన నాలెడ్జ్ లేదనుకోండి, మీరు RTX 2080 జనరల్ గా ఎప్పటికప్పుడు మీరు అప్డేట్ లో లేదనుకోండి, RTX 2080 Ti అనేది లాస్ట్ ఇయర్ ఫ్లాగ్షిప్ కాబట్టి చాలా బెటర్ గా పర్ఫార్మ్ చేస్తుంది. అది కొనుక్కుంటే మనకి ఎటువంటి ప్రాబ్లం ఉండదని చెప్పి మీరు 1,35,000 పెట్టి ఆ గ్రాఫిక్ కార్డ్ అయితే కొనేస్తారు. కాకపోతే దాని తర్వాత వచ్చిన లేటెస్ట్ వర్షన్ ఏంటంటే 3080. వాళ్ళు ఏంటంటే NVIDIA బాగా వర్క్ చేసి వాళ్ళు ఇంకా చాలా ఇంప్రూవ్మెంట్స్ అయితే తీసుకొచ్చారు. దానివల్ల ఏమైందంటే ఈ RTX 3080 అనేది దానికంటే తక్కువ ప్రైస్ ఉంటది. అండ్ దాంతో పోల్చుకుంటే ఇంకా బెటర్ గా అయితే పర్ఫార్మ్ చేస్తుంది. కాబట్టి మీకు సరైన నాలెడ్జ్ లేదనుకోండి, మీరు ఖచ్చితంగా మీరు డబ్బులను అయితే పోగొట్టుకుంటారు. నేను ఇప్పుడు చెప్పిన ఎగ్జాంపుల్ కేసులో మీకు RTX 2080 Ti అనేది 1,35,000 అండ్ RTX 3080 అనేది 80,000. అదొక 20,000 ప్లస్ 35,000, మీరు ఆల్మోస్ట్ 55,000 రూపాయలు అయితే కేవలం ఒక గ్రాఫిక్ కార్డ్ లో మీరు సరైన నాలెడ్జ్ లేకపోవడం వల్ల డబ్బులు అనేది పోగొట్టుకుంటారు. కాబట్టి ఎప్పుడైనా సరే కంప్యూటర్ కాంపోనెంట్స్ కొనుక్కుంటున్నప్పుడు మీకు నాలెడ్జ్ అనేది చాలా అవసరం ఫ్రెండ్స్. ఎందుకంటే ఫర్ సపోజ్ మీరు మొబైల్స్ చూసుకున్నారనుకోండి, మొబైల్స్ లో మీకు ఇంత కంపారిజన్స్ కానీ ఇన్ని కాంప్లికేషన్స్ అయితే ఉండవు. అదే మీరు పీసీస్ బిల్డ్ చేయాలంటే మాత్రం ప్రతి కాంపోనెంట్ ని వేరొక కాంపోనెంట్ తో కంపేర్ చేసుకుని ఏది బెటర్ కాదు అనేది అయితే ఖచ్చితంగా తెలుసుకోవాల్సి ఉంటుంది. ఓన్లీ ఈ విషయం కోసమనే కాదు, మీరు గ్రాఫిక్ కార్డ్ కోసమనే కాదు, మీరు CPU సెలెక్ట్ చేసుకుంటున్నప్పుడు కూడా CPU సంబంధించిన కంపారిజన్ చేసుకుని ఆన్లైన్ లో కొంచెం సెర్చ్ చేసి ఏది బెటర్ అనేది మీరు డిసైడ్ అయ్యే ఆ నాలెడ్జ్ అయితే మీకు ఉండాలి. ఈ మూడు విషయాలని మీరు సరిగ్గా గమనించకుండా ఒక పీసీ బిల్డ్ చేసుకుందాం. పీసీ బిల్డింగ్ అనే కాదు ఫ్రెండ్స్, మీరు పీసీ బిల్డ్ చేసుకున్నా, మీకు తెలియని వాళ్ళ చేత పీసీ బిల్డ్ చేయించుకున్నా, లేకపోతే కంప్యూటర్ షాప్కి వెళ్ళి బిల్డ్ చేయించుకున్నా, ఏదైనా ఒకటే, మీరు ఎప్పుడైనా సరే దానికి సంబంధించిన సరైన నాలెడ్జ్ లేకపోతే మీరు చాలా తేలిగ్గా మోసపోతారు. మీకు చాలా ఎక్కువ ఖర్చు అయితే మీరు పెట్టాల్సి ఉంటుంది. కాబట్టి దేని గురించి అయినా సరే పూర్తిగా తెలుసుకుని, అట్లీస్ట్ మరీ పూర్తిగా కాకపోయినా అట్లీస్ట్ ఒక 50% అయినా తెలుసుకుని మీ పీసీస్ అయితే బిల్డ్ చేయండి లేదా బిల్డ్ చేయించుకోండి. ఈ వీడియో మీకు అర్థమైంది అనుకుంటున్నాను ఫ్రెండ్స్. ఈ వీడియో మీరు చూస్తే కనుక ఇప్పటి వరకు చూసారంటే ఈ వీడియోని ఖచ్చితంగా అయితే లైక్ చేయండి. ఎందుకంటే కంప్యూటర్ కాంపోనెంట్స్ లో చాలా మంది తెలియక బయట వాళ్ళకి ఇచ్చినా సరే వాళ్ళు కొంచెం ఎక్స్ట్రా ఛార్జ్ చేసేస్తూ ఉంటారు. మీకు సరైన నాలెడ్జ్ లేకపోతే వాళ్ళు MRP ధరలు వేసేయడం కానీ, లేకపోతే మార్కెట్ లో ఉన్న రేట్స్ కి సంబంధం లేకుండా రేట్స్ వేయడం కానీ ఇలాంటివి అయితే చేస్తూ ఉంటారు. కాబట్టి మీరు ఒక పీసీ బిల్డ్ చేసుకుంటున్నప్పుడు కొంచెం కంపారిజన్స్ అయితే చేసుకుని ఆన్లైన్ లో రేట్లు ఎంత ఉన్నాయని చూసుకుని మీరు పీసీస్ అయితే బిల్డ్ చేయించుకోండి. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇలాగే కంప్యూటర్ సంబంధించిన విషయాలు తెలుసుకోవాలనుకున్నా, ల్యాప్టాప్స్ గురించి తెలుసుకోవాలనుకున్నా, వాటికి సంబంధించిన రిలీజెస్ న్యూస్లు ఏం తెలుసుకోవాలనుకున్నా సరే మన ఛానల్ అయితే ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి. నేను సాయిరామ్, సైనింగ్ ఆఫ్ గైస్, బాయ్. అప్పుడు మీరు ఏమనుకుంటారంటే RTX 2080